ความจริงเป็นสิ่งบ่ตาย สัจจะเว อมตะวาจา ทุกชีวิตสรรพสัตว์เกิดมาแล้ว มีความบ่เที่ยงแท้แน่นอน มีความเปลี่ยนแปลงไปเป็นธรรมดา มีความแตกดับตายเป็นธรรมดา ธรรมะนี่ สัจธรรมนี่เป็นของคู่โลกอยู่แล้ว มีมาแต่กาลไหนๆ แม่นพุทธเจ้าสิเกิดหรือบ่เกิดก็ช่าง สิ่งเหล่านี้เป็นของคู่โลก อนิจจัง ทุกข์ อนัตตา จั่งว่าพวกเฮานั่นน่ะ เตรียมตัวเตรียมใจไว้หรือยัง สำหรับความตายที่จะมาถึง เฮามีโอกาส เฮาเห็นคนอื่นตาย ที่บ่แม่นญาติ ที่บ่แม่นบุคคลที่รัก ที่บ่มีความผูกพัน เฮารู้สึกเป็นธรรมดา บ่มีความคิดหยัง เป็นธรรมดา แต่ว่าในธรรมดานั่นก็คือมันบ่คิดลึกเข้าไปในความว่ากูก็ต้องตายเด้ ก็เฉยๆ คุยสนุกสนานเรื่องอื่นไป เป็นธรรมดา ทั้งบ่แม่นธรรมดาธรรมเด้ เป็นธรรมดาของคนบ่รู้ ธรรมดาของผู้บ่รู้ นั่นแหละ ทีนี้ถ้าเป็นบุคคลที่เฮาฮักตายเด้ บุคคลอันเป็นที่รัก ผูกพันคลุกคลีตาย นั่นแหละ ความยึดมั่นถือมั่นเกิดขึ้นเด้บาดนี้ ความโศกเศร้า ความเสียใจ ความคิดถึง ความผิดหวัง ความหวัง ต่างๆ นานาสารพัด สุมเข้ามาในความคิดเฮาเอง สุมเข้ามา คิดเรื่องนั้น คิดเรื่องนี้ มีแต่ภาพอดีตเก่าๆ ให้หวนระลึกนึกถึงกัน เกิดเป็นความโศกความเศร้า มีแต่ทุกข์กับทุกข์ นี่บุคคลที่รักตาย ผู้อื่นตายเนี่ย เฉยๆ เฉยนี่เฉยเพราะว่าบ่รู้หยังเด้ ถ้าบุคคลที่รักตายนี่ นั่นแหละ ความยึดมั่นถือมั่นเกิด เกิดละ จั่งว่าทุกคนนั่นนะ เตรียมตัวเตรียมใจไว้ดีหรือยัง ความตายบ่เป็นตาย้าน ความตายไม่ใช่สิ่งที่น่ากลัว ให้ทุกคนเตรียมตัวที่จะเผชิญกับมันคือความตาย สักวันหนึ่งเราก็ต้องตายจากบุคคลที่เรารัก และบุคคลที่เรารักก็ต้องตายจากเราเหมือนกัน บ่ว่าบุคคลบัดนี้ บ่ว่าสัตว์ บ่ว่าสิ่งของ ทุกสิ่งทุกอย่าง ล้วนแล้วแต่มีความเกิดขึ้นเป็นธรรมดา มีความเสื่อมสลายเปลี่ยนแปลงไป เอิ้นว่าตั้งอยู่เป็นธรรมดา และแตกดับเป็นธรรมดา ธรรมะอันนี้ สัจธรรมอันนี้เป็นของคู่โลก บ่ได้เป็นเรื่องของศาสนาใดๆ ทั้งสิ้น ธรรมะคือความจริงของสรรพสัตว์ทั้งหลาย ความจริงของสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา เสื่อมสลายและแตกดับเป็นธรรมดา บ่เกี่ยวกับศาสนา นี่แหละ คำว่าพุทธะ พุทธะคือหยัง คือผู้รู้ รู้ก็รู้ความจริงของธรรมชาติ รู้ความจริงของโลก รู้ความจริงของความเกิด แก่ เจ็บ ป่วย ไข้ ไม่สบาย พลัดพรากจากสิ่งที่รักเป็นธรรมดา นี่แหละพุทธะ สาเหตุของความทุกข์คือความอยาก นี่แหละคำว่าพุทธะ บ่ได้เกี่ยวกับศาสนาเด้ คำว่าพุทธะก็ดี แปลว่าผู้รู้ รู้ทั้งเหตุ รู้ทั้งผลนะ หนทางแห่งดับทุกข์ก็คือกัน มรรคมีองค์แปด เดินตามทางสายนี้ ที่เพิ่นได้นำมาให้พวกเฮาฝึกหัดปฏิบัติในการคิด สัมมาทิฏฐิ มีความเห็นตามความจริง ว่าสิ่งทั้งหลายทั้งปวงมีความเกิดธรรมดา แตกดับเป็นธรรมดา หาความจีรังยั่งยืนบ่ได้ ผู้ใดเข้าไปยึด ผู้นั้นเป็นทุกข์ นั่น เห็นตามความเป็นจริง สัมมาทิฏฐิกับสัมมาสังกัปโป ในขณะที่ตาเราเห็นใน คือคำว่าดำริชอบ ก็คือในปัจจุบันที่ตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายกระทบสัมผัส รู้สึก แต่ในความคิดนึกของเราลงอนิจจัง ลงอนัตตา ทั้งเบิดเลย นี่เป็นความเห็นถูกต้อง ด้วยวิธีการปล่อยวางครับ คือเห็นตามความเป็นจริง เห็นสุดสายเลย เห็นความบ่จีรังยั่งยืน เห็นความบ่ยึดมั่นถือมั่น นะ คืออันนี้คือเห็นตามความเป็นจริง มีความคิดตาม มีความดำริตามความเป็นจริงนั่นแหละ ดำริชอบก็ชอบประกอบด้วยความจริงนั่นแหละ สัมมาวาจา การพูดคุยสนทนาเรื่องใดก็ช่าง ล้วนแล้วแต่เป็นเนื้อหาสาระอันเป็นความจริง บ่ผิดเพี้ยนออกจากสิ่งที่บ่จริง กัมมันโต การกระทำสิ่งใดก็ช่าง ประกอบด้วยการกระทำที่ตามความเป็นจริง จริง สัมมาอาชีโว หาเลี้ยงชีพโดยสุจริตซะ แล้วจั่งว่า สัมมาสติ ก็ระลึกนึกถึงเรื่องราวใดๆ ก็ช่าง ล้วนแล้วแต่ระลึกนึกถึงตามความเป็นจริง บ่ได้นึกถึงความปลอม ความหลอก ความลวง ความบ่รู้ บ่ได้ระลึกนึกถึงตามความที่ไม่รู้ แต่ระลึกนึกถึงตามความรู้ที่เป็นจริง นี่แหละพุทธะ สัมมาสมาธิ จิตตั้งมั่นในความสงบตามความเป็นจริงพร้อม สงบปราศจากสิ่งทั้งหลายทั้งปวงที่มีความเกิดขึ้นเป็นธรรมดา มีความตั้งอยู่เป็นธรรมดา มีความแตกดับเป็นธรรมดา สงบปราศจากความเห็นต่างๆ แล้ว เพราะว่าเฮาเข้าถึงความเป็นธรรมดา นี่แหละ พุทธะ แปลว่าจั่งซี้ รู้ แปลว่ารู้ รู้แต่บ่ยึด รู้แล้วยึด ก็อย่างหนึ่ง นี่แหละ เห็นตามความเป็นจริงว่าสิ่งทั้งหลายมันเป็นธรรมดา รู้แล้วยึด ยังก่อเกิดอารมณ์ รู้แล้วไม่ยึด ไม่มีอารมณ์ ปราศจากอารมณ์และทิฏฐิ บ่มีความเห็นใดๆ กับไผ แต่ว่าก็ใช้ความเห็นในการแสดงอยู่ แสดงไปตามจริงนั่นแหละ ส่วนผู้สิถือเอาหรือบ่ถือเอาแล้วแต่ นั่นต่างหาก เฮาบ่ได้ไปยืนยัน เฮาบ่ได้ไปตัดสินให้ผู้ใดได้ แต่ว่าก็แนะ พระพุทธเจ้าของเฮาเข้าไปตรัสรู้ความจริงในสิ่งทั้งหลายทั้งปวงแล้ว ในความเป็นธรรมดา ในความเป็นธรรมชาติ มีความเกิด มีความดับธรรมดา เพิ่นตรัสรู้ความจริง สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็แตกดับเป็นธรรมดา บ่ควรเข้าไปยึดมั่นถือมั่น แม้สักอย่างใดอย่างหนึ่ง บ่มีจักอันที่เข้าไปยึด นั่นแหละ เพิ่นตรัสรู้อันนี้ ตรัสรู้ และเพิ่นเทศนาสั่งสอนมากที่สุด อนิจจัง ทุกขัง อนัตตา และสิ่งที่มาเป็นเครื่องประกอบที่เพิ่นเทศนามากที่สุดคือกายกับใจ รูปคือกาย ร่างกายเฮานี่แหละ เพิ่นก็สอนเรื่องไม่เที่ยง ไม่จีรังยั่งยืน มีความเจ็บป่วยเป็นธรรมดา มีความปวด มีความหิว มีความร้อน มีความหนาว ถ้าเป็นของตนพึงบังคับได้ดังใจเราเนี่ย ถ้าไม่เป็นของตน เพิ่นก็สอนอยู่เลย เพิ่นก็ถามหมู่ภิกษุ อันนั้นเป็นของตนหรือไม่ โน หิตัง มะมะ นี่ ถ้ามันบ่เป็นของตนแล้ว สมควรหรือไม่ที่จะเข้าไปยึดมั่นถือมั่น โน หิตัง ภันเต ไม่สมควรพระเจ้าข้า เนี่ย สิ่งทั้งหลายทั้งปวงเหล่านั้นล้วนแล้วแต่เป็นอนิจจังอนัตตาทั้งหมด และเพิ่นสอนมากที่สุดเรื่องกายกับใจ ขยายความออก รูปร่างกายของเฮาล่ะ ไม่เที่ยง บ่เป็นของตนเองดอก ถ้ามันเป็นของตนเองต้องไม่แก่ ต้องไม่เฒ่า ต้องไม่หิว ต้องไม่ร้อน ต้องไม่หนาว ต้องไม่เจ็บ ต้องไม่ปวด ต้องไม่ป่วย แต่นี่ไม่เป็น เพราะว่ามันแก่ เจ็บ ปวด ป่วย หิว ร้อน หนาว สุดท้ายตายเอาเอง บ่มีไผฆ่าก็ตาย ฆ่าก็ตาย และร่างกายนี่เป็นรังของโรคมั่ง เป็นภาชนะรองรับความเจ็บปวดทุกชนิดมั่ง นี่ร่างกาย ตัดออกเลยภาษาร่างกาย เฮาบ่ได้คิดมาก บัดนี้ก็เวทนา สัญญา สังขาร วิญญาณ นี่เรื่องของใจ เรื่องของใจคือความรู้สึกเลยบัดนี้ ความรู้สึกทั้งหลายมันรวมมากับเวทนา สัญญา สังขาร วิญญาณ ความรู้สึกอันเกิดจากตา จากหู จมูก ลิ้น กาย ใจ บันทึกสัญญา สำคัญมั่นหมายเอาไว้นะ ว่าเป็นของกูหรือบ่เป็นของกูนะ จั่งซั้น เอาเลย เพิ่นเว้าว่ากายกับใจ รูปกับนาม จั่งซี้นะ รูปกับนาม นี่ ในบาลีเพิ่นว่ารูปกับนาม ถ้าแปลออกมาแล้ว บางทีก็ว่ากายกับใจนี่เป็นภาษาพวกเฮาว่าใจ แล้วลึกลงไปสิบอก นี่เป็นความเห็น ให้ความเห็นว่า ความรู้สึก นั่นแหละคือใจ นั่นแหละคือนาม ความรู้สึก ความรู้สึกมันอยู่ไส ความรู้สึกนั่นน่ะ เวลาตาเฮาเห็นแบบนั้นแบบนี้ อยู่ไส เอา ความรู้สึก นั่นแหละใจก็เลย นั่นแหละนามก็ดี เวทนา สัญญา สังขาร วิญญาณ นั่นแหละนาม นั่นแหละใจ นั่นแหละจิตก็ได้ จิต มโน วิญญาณ นั่นแหละอันเดียวกัน แยกให้มันเป็นซะก่อน เวลาเฮาเห็นคนปั๊บ มีความรู้สึกพอใจเลย ยินดีเลย พอใจ อยู่ไส เอา ความรู้สึกมันเป็นโตแบบใด แหม นี่ มันเป็นความรู้สึกอันเกิดจากความคิดของเฮาเอง ในสัญญา ชอบ พอใจ รูปร่างหน้าตาลักษณะท่าทางแบบนี้ ของบุคคลเช่นนี้ มักผมแบบนี้ มักปากแบบนี้ มักตา มีหุ่นแบบนี้ ท่าทางแบบนี้ ย่างแบบนี้ เว้าแบบนี้ มันสิพอใจไปเบิด นั่นแหละ นามมันอยู่ไส ความรู้สึกมันอยู่ไส ใจมันอยู่ไส เวลาใดก็ช่างที่เฮาให้ความสำคัญมั่นหมายกับบุคคลผู้ใดผู้หนึ่งที่เราพอใจ มันอยู่ในความคิดของเฮาเอง แล้วคิดนึกปรุงแต่ง เกิดความพอใจอยากได้ นั่นแหละ นั่นแหละสาเหตุแห่งทุกข์คืออยากได้ อยากได้ อยากเป็น ระบาด ในความอยากเป็น ในความอยากได้ เดี๋ยวนี้ เฮ็ดจั่งใดล่ะ เฮาจั่งสิหยุดความอยากได้และอยากเป็นได้ ตามธรรมดาความเคยชินของเฮา ตาเห็นปั๊บ คิดเรื่องนั้นเรื่องนี้ทันที ในความพอใจและบ่พอใจ นั่น หูได้ยินก็คิดเรื่องนั้นเรื่องนี้ทันที ในความผิดในความถูก พอใจและบ่พอใจคือเก่า จมูก หูคือกัน ไล่ไป กระทบสัมผัส รู้สึกทางกายนี่ รู้สึกเจ็บปวดร้อนหนาว หรือว่าอากาศร้อน มันก็ โอ้ย จะมันร้อนแม่มึงแท้น้อ นั่น บ่พอใจ ถ้าหนาวก็หนาวแม่งแท้น้อ นั่น บ่พอใจ นั่นแหละ แล้วเฮ็ดจั่งใดเฮาสิหยุดตัวนี้ได้ สิ่งสำคัญ เฮาพยายามมีความคิดนึกหรือคิดถึง คิดถึงลมหายใจให้มากๆ เถอะ มันสิเกิดกลายเป็นกำลังของมันเอง คำว่าปล่อยวาง ปล่อยวาง เป็นภาษาพูด เพื่อให้เกิดความเข้าใจซื่อๆ ดอก ปล่อยวางจริงๆ ไม่ใช่ภาษาพูด ไม่ใช่ภาษาเขียน นะ ความรู้สึกมันบอก แล้วความรู้สึกมันอยู่ไสบัด ความรู้สึกอันเป็นของว่างเปล่า ความรู้สึกอันเป็นกลาง บ่มีความรู้สึก แต่ว่าพูดให้ฟัง บุคคลผู้เข้าถึงความว่างตัวนั้นแล้ว รู้ถึงตัวนั้นแล้ว บ่มี บ่ได้คือกันเด้กับความรู้สึกที่พอใจ ดีใจ พอใจ กระดีกระดา แสดงออกทางตา แสดงทางหูทางปาก แสดงออกทางร่างกายแบบนั้นแบบนี้ ดีใจกระโดดโลดเต้นตบมือ ตีกลองร้องเพลง นั่น เสียใจก็คือกัน กระโดดแสดงลักษณะท่าทางบ่พอใจเหมือนกัน เสียใจบ่พอใจนี่ กัดแข้วกัดคางนั่น ออกทางหูทางตาทางปากคือกันเด้ แต่ความรู้สึกอยู่ไสล่ะ อยู่ที่คิด ความคิด เฮ็ดจั่งใดเฮาสิหยุดคิดนึกปรุงแต่งในความพอใจหรือบ่พอใจได้ จึงบอกว่าทุกคนพยายามอยู่กับลมหายใจให้มากเถอะ มันสิเป็นเอาเองดอก ปล่อยมันก็ปล่อยเอาเอง วางก็วางเอาเองดอก แต่ทุกคนมีสติบังคับก่อน อันแรกก็คืออยู่ในลมนั่นแหละ เฮ็ดไปเรื่อยๆ เกิดความเคยชินเลยบ่ได้บังคับดอก ถ้าชินแล้วบ่ได้บังคับดอก บ่ได้นึกพร้อม มันชินแล้วเด้ ทีแรกก็ต้องนึกสติ นึกถึงลมเข้าลมออกมั่ง ตราบใดที่เฮาอยู่ในกายเวทนาจิตของเฮาเอง มันบ่ไปไสดอก มันสิค่อยเข้าถึงของมันเองดอก แล้วจั่งว่าหลายอย่างเฮาอย่าไปคาดหวังเอา คนที่เข้าใจว่าตัวเองบรรลุนั่นนี่ แม้แต่โสดาบันไม่บรรลุ ไม่ถึง คิดเอา เป็นความคิด คิดว่าตัวเองเข้าถึง คิดว่าตัวเองรู้ ไม่รู้ มันสิเป็นของมันเองดอกนา เพิบ เข้ามาเองดอกนา โสดาสกิทาคานาคาก็ดี มันเข้ามาเองของมันดอก บ่แม่นไปเว้าเอา อันนั้นคือความเห็นที่ไปเว้าว่าบรรลุนั่น ผมตัดสักกายทิฏฐิได้ ผมไม่สงสัยเรื่องของกรรม ผมศีลห้าบริสุทธิ์ ผมถึงเฉพาะพระรัตนตรัยอย่างนี้ ยัง แต่ยังมีความคิดเห็นว่าจั่งซี้ มันเป็นของมันเองดอก บัดนี้ผมข่มความโกรธได้แล้วนะ ผมข่มกามราคะได้แล้วนะ ผมได้สกิทาคามี ยัง นั่นเป็นความเห็น นั่นแหละ ถึงจะเป็นความเห็นอันถูกต้อง แต่ว่าอารมณ์มันยังมีอยู่ นี่ต่างหากตัวให้เฮาเอาไปยืนยันตัวเองเด้อ ยืนยันตัวเองด้วยอารมณ์ความรู้สึก พอใจหรือบ่พอใจมันมีในหั้น ตัวเองรู้เอาเองตัวนี้ นี่แหละจึงบอกว่ามันปัจจตังของไผของมัน มันรู้เอาเองในตัวเองนั่นแหละ มันจะเอาคำเว้าออกมาว่าบ่ได้ แต่ว่าหลักสูตรการสอนเพิ่นก็สอนไปตามนี้ซื่อๆ นะ คนที่ปฏิบัติจริงๆ สิรู้ในหั้น บ่ได้มีคำเว้ามากเด้ คนปฏิบัติจริงๆ บ่ได้เว้าอิหยังมากเด้ พอสอนนั่นแหละ เอา ได้เบื้องต้นแล้ว รู้ลมหายใจ จับจุดอุณาโลมได้ เอาอุณาโลม คืออาการปีติ เอาปีติแหละเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเลย ในฌานเด้อ เฮ็ดเบื้องต้นนี่ ยืนเดินนอนนั่งให้ชำนาญเสียก่อน ทั้งยืนทั้งเดินทั้งนอนทั้งนั่งชำนาญแล้ว ต่อไปมันบ่ได้ให้นึกถึงลมดอก แต่ว่ามันก็เป็นของมันเอง ปีติเกิดขึ้นเอาเอง นั่น ปีติเกิดขึ้นเอง เองนี่เพราะว่าไม่คิด นั่น มันก็ไปของมันเอง ยับไป ขยับไป ขยับไป ถ้าบ่คิดบ่นึก เฮาย่างไปเฉยๆ นี่ ปีติก็เกิดปึ๊บปึ๊บปึ๊บขึ้นมาแน่ นั่นแหละเป็นสองแล้ว แน่ ตราบใดที่เฮาอยู่ในชั้นหนึ่ง ชั้นสอง ชั้นสามนั่นน่ะ อยู่ในกาย อยู่ในความรู้สึกตัว เดี๋ยวจะอธิบายหนึ่ง บางคนเข้าใจว่า ตัวเองเนี่ยมีความรู้สึกตัวทั่วพร้อม มีความรู้สึกตัวว่าทำอะไรอยู่ ทำงานก็รู้ว่าทำงาน ทำงานก็รู้ว่าทำงาน ขับรถก็รู้ว่าขับรถ เพิ่นว่า กินข้าวเพิ่นก็รู้อยู่ว่ากินข้าว ยังไม่ใช่ความรู้สึกอันเป็นอุเบกขา อันนั้นเป็นความรู้สึกที่ยังมีความคิดกำกับอยู่ว่า มีความคิดกำกับว่าตอนนี้ทำงานเฮ็ดนั่นเฮ็ดนี่ แต่ความรู้สึกจริงๆ ที่ตัวลึกเข้าไปทางในเป็นความรู้สึกอันเป็นอุเบกขา ปราศจากความคิดนึก แต่ทำงานอยู่ นี่เฮาให้เอาตัวนี้เด้ เฮ็ดงานงอกๆ อยู่นี่ อาการปีติเกิดได้นี่แหม นั่นแหละเป็นความรู้สึกอันเป็นอุเบกขาเด้นั่นน่ะ เอาตัวนี้ บ่ได้เอาตัวไปเหลียวเบิ่งนั่น รู้สึกตัวอยู่ว่าทำงาน รู้สึกตัวอยู่ว่าเดิน แต่ว่ายังมีความคิด ความคิดยังมาออกควบคุม ควบคุมเจ้าของเองโดยว่าทำงานนี่ทำงานนั่นอยู่เด้ มันบ่ได้ควบคุมเด้ จริงๆ มันน่ะนะ มันจะเข้ามาลึกอยู่ในอุณาโลม คนที่ฝึกเป็นแล้ว สังเกตเบิ่งตัวเอง เวลาขับรถปั๊บ อาการปีติเกิดเนิบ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 ขึ้นระหว่างกลางคิ้ว นั่นแหละเป็นความรู้สึกที่เป็นอุเบกขา สายตามันก็ทำงานปกติของมันโดยธรรมชาติของมัน ตาก็เบิ่งทาง เบิ่งซ้าย เบิ่งขวา เบิ่งหน้า เบิ่งหลัง ความคิดความนึกไม่ไปถึงจุดหมาย หมายถึงความคิด เฮาสิไปกรุงเทพฯ เฮาบ่ได้คิดถึงกรุงเทพฯ เฮาอยู่ในปัจจุบันนขณะ ปัจจุบันนขณะแบบนี้ เอาความรู้สึกตัวนี้มาเป็นตัวยืนยันเด้อ ความรู้สึกตัวหนึ่งน่วงอยู่หน้าผาก อยู่หัว เนี่ย ตัวนี้ นี่เป็น เรียกว่ารู้สึกตัว เรียกว่าสติหรือสัมปชัญญะ บวกกันเลยบัดนี้ รู้สึกตัวทั่วพร้อมนี่ รู้สึกแบบนี้ บ่แม่นรู้สึกว่าทำงาน แบบว่ายังมีความคิดคุมอยู่ว่านะ ที่จริงความคิดมันบ่ออก มันบ่ออก เข้าใจบ่ มันบ่ออกไปคิดถึงบุคคลสัตว์สิ่งของอันเป็นอดีต เมื่อบ่คิดถึงอดีต อนาคตก็เกิดบ่ได้ อยู่นี่ ความรู้สึกอันเป็นอุเบกขาที่ว่าอุณาโลม อุณาโลมนั่นน่ะ ตัวนี้เป็นดุจดังว่ายาม นายทวาร หรือสติ หรือรู้ หรือผู้รู้ก็ว่าไป เพื่อที่จับผิดความคิดเจ้าของบ่ให้มันไปทางอื่น ถ้ามันไปแล้ว เริ่มต้นใหม่ กลับมาลมก่อนนะ มันก็ขึ้นใหม่ ก็เป็นของมันใหม่ นี่เฮาเอาตัวนี้เด้อ รู้สึกตัวเคลื่อนไหวอย่างนั้นอย่างนี้ มันยังคิดไปตามการเคลื่อนกันอยู่ ความคิดยังแสดงอยู่ อันนี้ลึกล้ำเข้ามาอีกแล้วเด้อ ลึกล้ำเข้ามาแล้ว ให้อยู่ในความรู้สึก เรียกว่าเวทนาในเวทนา เข้าใจบ่ละบาด เวทนาในเวทนาเด้นี่ อันนี้ แล้วจั่งว่าแต่ละคนน่ะบ่ทันได้เข้าใจตัวนี้ คำว่ากายในกาย ลมหายใจคือกายอันหนึ่ง จึงเอาลมหายใจนั่นแหละเป็นกายในกายหนึ่ง คำว่าเวทนา เวทนานอก ที่พวกพากันว่ารู้สึกตัวทั่วพร้อม เวทนานอก เจ็บปวดร้อนหนาว เวทนานอก หรือทำการทำงานนั่นๆ นี่ๆ อยู่ แต่ว่าเฮาเอาเวทนาในอันเป็นอุเบกขาเวทนา โดยเอาอาการปีตินั่นแหละมาเป็นตัวยืนยันความรู้สึกแห่งตน ตัวนี้ต่างหาก หนึ่ง สอง แล้วมันสิเคลื่อนไปถึงความโล่งๆ โปร่งๆ นี่ปัสสัทธิแล้ว จิตเกิดความสงบในตัวเอง บ่มีความคิดดอกตอนนั้นนะ บ่มี บ่มีเลย เข้าใจบ่ล่ะ บ่มีความคิด มีแต่ความรู้สึก เวทนานอก เวทนาในสัมพันธ์กันเองดอก จั่งบอกว่าเวทนาในเวทนาคือตัวนี้ จิตในจิตคือสติกำกับจิต หรือรู้อยู่ว่าเคลื่อนไหว หรือมีความรู้สึกอันเป็นอุเบกขาในตนเอง ปัสสัทธิกัน จักสิเอาคำใดมาเทียบ เรียกว่าโล่งๆ โปร่งๆ เบาๆ ซึ้งลึง โซโล แล้วแต่สิว่า บ่จักความสิมาเปรียบเทียบมันนั่นนะ มันสิโปร่งๆ ในความรู้สึก แต่ว่ายังมีอยู่นะ นั่นแหละ ต้องบอก ฝึกเบื้องต้นให้มันนั่น ชินชำนาญซะก่อนเด้อ ไผก็ดี อย่าลัดขั้นตอน อย่าเอาความคิดไปคิดเอา อย่าไปคิดเอา บอกว่าผู้ที่ปฏิบัติจริงๆ มันบ่ได้คิดมาก แต่ว่ามันคิดอยู่ในลมนั่นแหละ รู้สึกอยู่ในลมเข้าลมออกนั่นแหละ ส่วนอันวิธีสอนก็ต้องแนะนำเป็นธรรมดา เรียกว่าเป็นกว้างๆ ไว้ บางคนก็เข้าใจครับ ศัพท์นี้ บางคนก็จะบ่เข้าใจ บางคนฟังคำหนึ่งเข้าใจ แต่ว่าเป็นความรู้สึกเดียวกัน คือเฮาเว้าเรื่องอัน บางคนก็ว่านิ่มๆ นวลๆ างคนก็ว่าเย็นๆ บางคนก็ว่าตึงๆ บางคนก็ว่าโต้นๆ บางคนก็ว่าปวดๆ แน่ ที่จริงความรู้สึกเดียวกันน่ะ แต่ว่าสื่อภาษาออกไม่เหมือนกัน มันจึงเว้าหลายๆ แบบหลายๆ อย่างซื่อๆ ดอก เพื่อให้เกิดความเข้าใจให้แก่คน ฝึกไว้ทั้งเบิดนี่ บ่ว่าสิเป็นกาย เวทนา จิต ธรรมตัวนี้นะ เพื่อสิลืมธรรมทั้งปวงล่ะ เพื่อสิบ่เข้าไปคิด เพื่อสิออกจากโลกธรรมทั้งหลายน่ะ นั่นแหละ ธรรมก็คือโลกธรรมก็แม่น ธรรมโดยการเกิดก็แม่น ธรรมโดยการบ่เกิดก็แม่น แล้วแต่ไผสิความหมายตัวนี้ ฝึกในกาย ในเวทนา อยู่ในจิตของเฮาเอง วนอยู่แค่นี้ เฮาสิเห็นดอกสภาวะธรรมหรือสภาพ หรือปรากฏการณ์กับสภาวะที่มันเกิดกับเฮา บ่ควรเข้าไปยึดมั่น จึงบอกให้วิธีฝึกแบบว่าในลมนี่แหละ ซะก่อน เฮ็ดไป มันสิเป็นของมันเองดอก เพื่อที่จะให้ลืมความตาย เพื่อที่จะไม่นึกถึงผู้ตายพร้อมก็แม่น เพื่อที่ไม่ให้หวาดกลัวกับความตาย เมื่อไหร่ที่เรานึกถึงผู้ตาย เมื่อนั้นเราก็เกิดคือกันนั่น เมื่อที่เรากลัวตายเราก็เกิด นั่น ไปหั่นเด้ จั่งว่า เฮ็ดจั่งใดเฮาสิวางจิตเป็นกลางได้ เฮ็ดเอา ไม่ใช่คิดเอา ทำเอา ไม่ใช่คิดเอาเด้อ เพิ่นเป็นหยังเพิ่นคือให้เฮาระลึกนึกถึงความตาย มันสิบ่ได้ประมาทในการกระทำ มันสิบ่ได้กระทำทางใจนี่แหละ มันสิบ่ได้ประมาทในการคิดนึกต่างๆ ถึงบุคคลผู้นั้นผู้นี้ เฮาคิดถึงบุคคลผู้นั้นผู้นี้ ความรู้สึกพอใจมั่งบ่พอใจมั่งนั่นแหละ ภพหมุนไปหมุนมา เวียนไปเวียนมาในหั่นล่ะ สัตว์ก็คือกัน สิ่งของก็คือกัน ดินฟ้าอากาศคือกัน เรื่องราวต่างๆ ก็คือกัน ทั้งเบิดเลย เนี่ย จั่งว่าแต่ละคนน่ะ เตรียมตัวไว้ อย่างว่า เฮาเห็นคนอื่นตายเฉยๆ เฉยนี่เฉยไม่รู้นะ บ่แม่นว่าเฉยแบบวางเฉยเด้ เฉยๆ แบบไม่รู้ ไม่รู้ว่าตัวเองก็จะตายเหมือนกัน เฉยแบบนั้น เฉยแบบมีอวิชชาบังตา เฉยแบบความไม่รู้ หรือว่าไปซอยงานหมู่ พ่อแม่หมู่พวกตาย เว้าหัวกันแฮ่นๆ เป็นธรรมดาเด้ บ่เป็นหยังเด้ ธรรมดา ธรรมดา แต่ว่าแม่นธรรมดาแบบธรรมเด้ ธรรมดาแบบคนไม่รู้ เข้าใจบ่นี่ จั่งซั้น บัดนี้ลองพ่อแม่เจ้าของตาย ลูกตาย ผัวตาย เมียตาย เบิ่งดูบัดนี้ โอ้ย เอาแล้วบัดนี้ ความคิดนึก สัญญาต่างๆ ปรุงแต่งนึก โอ้ย สารพัด มีเบิดนั่นแหละเหตุผลที่มันบ่อยากให้เขาตาย แต่ว่าเด็กน้อยตาย โอ้ย ก็ตายน้อยโพด บ่ทันได้ควรตายดอก คิดให้ คิดถึงให้ ภาพเคยหยอก เคยล้อ เคยเล่น เคยนั่น เคยนี่ ก็ไห้ฮ้องขึ้นมา นั่นแหละ ภพมันเกิด จั่งซั้นล่ะครับ เด็กน้อยตาย ผัวตายก็ซ่าง เมียตายก็ตาม มันสินึกถึงภาพเก่าๆ มันสิน้อมไปแต่ในทางที่มีความสุข มันสิตั๋วจั่งซั้นแหละ หลอกลวงจั่งซั้นแหละ จั่งบอกว่า เฮามีโอกาส เฮาบ่ทันตาย เฮาให้คนตายมาหลายแล้ว ความตายจึงไม่ได้น่ากลัว ให้ทุกคนเตรียมตัวที่จะตายจากสิ่งที่รัก เข้าใจบ่ล่ะ ตายจากสิ่งที่เฮาฮัก แล้วก็ตายจากบุคคลที่รักเรา จักบ่ เฮ็ดจั่งใด ถ้าเฮารู้ เฮารู้ เฮาถึงพุทธะแล้ว พุทธจิตแล้วนี่ รู้แจ้งถึงนรธรรมทั้งเบิดแล้ว เฮาก็สิตาย เฮาก็บอกบุคคลผู้นั้น ทำใจเอาเด้อ สอนคนผู้นั้น แนะคนผู้นั้นให้ทำใจได้ นั่นแหละ ตัวเองถึงแล้ว จั่งซี้ จั่งบอกผู้อื่นให้มันว่าวางใจแบบนี้ กระทำแบบนี้ นั่นแหละ ว่าเตรียมตัวเอาไว้แต่ละคน ความตายจึงบ่ได้มีความหมายกับเฮา เฉยๆ นะ เมื่อไหร่ก็ได้ แต่สิว่า ยินดีก็ใช่ ไม่ยินดีก็ใช่ แล้วแต่มัน ตายแบบใดก็บ่ได้สงสัย อันใดที่มันง่ายที่สุด นี่ มันยังอยากอยู่ อยากตายแบบง่ายๆ คนอื่นก็คิดแบบกันนั่นแหละ แต่ว่าวางความคิดถึง วางตัณหาความอยากได้ วางอุปาทานที่ยึดไว้ได้หรือยังเท่านั้น ฟ้าผ่าเปรี้ยง ตายเฮาก็บ่งึด มึงตาย ฟึบโลด นอนหลับตายไปเลย มื้อนี้ได้ทั้งนั้น ถืกยิงตายโป้งเดียวตายไปเลยจั่งซี้ บ่ได้ทั้งนั้น นี่แหละ มันยินดี มันพอใจแล้ว ในธรรมอันนี้ มันบ่สงสัยธรรม บ่สงสัยเลย เรื่องธรรมะพุทธเจ้า เรื่องความจริงของโลกนี่ เฮาบ่ได้ว่าศาสนานั้นศาสนานี้ซ้ำเด้ แต่จิตเมื่อเข้าถึงพุทธะแล้ว บุคคลผู้เดินตามธรรม เมื่อถึงธรรมแล้วก็เข้าถึงพุทธะ เข้าถึงผู้รู้ เรื่องเอิ้นว่าศาสนาพุทธ ที่จริงมันเป็นของสัตว์โลกนั่นเอง สัตว์โลกทั้งหลายทั้งปวงบ่เข้าถึงความจริงอยู่ซื่อดอก เลยมีการแบ่งแยกว่าศาสนานั่นศาสนานี่ นั่นแหละจั่งว่ามันเป็นอัตลักษณะ เป็นความบ่งบอกถึงความเป็นตัวตนอันหนึ่ง แต่ผู้เข้าถึงพุทธะแล้วไม่มีตัว ไม่มีตน ไม่มีศาสนา จักว่าเลยไปเบิดเลย บ่มีหยังแล้ว ว่าง เพราะ